হায় রে আমার মন মাতানু দেশ, হায় রে আমার সোনা ফলা মাটি, রূপ দেখে তোর কেন আমার পরাণ ভরে না তোরে। রূপ দেখে পরাণ ভরে না। রূপ দেখে পরাণ ভরে না। পরাণ ভরে না, ড্যাডি। তুমি এক কিতা লাগি আইছো, আমি বালা করি বুঝি লইছি। কিতা লাগি আইছি? বাবা রে বাবা, আমি বিদেশ যাইতাম না। কিতা করতায় রে পুত? আমি নি? আমি নি বাবা, দরকার অইলে ইয়ো করমু, কম্পিউটারর ব্যবসা করমু। কিতার ব্যবসা? কম্পিউটারর দোকান দিমু। ইগু খাইন না পড়ইন? ইগু নি? ইগু খাইনও বাবা, পড়ইনও, আবার টাঙ্কি মারইন। আইজ কিতা যেন করমু। আব্বা, কিতা করবায়? আম্মারে ছাড়ি দিবায় নি? হুন রে পুত, বিয়া আনছো বালা, বুঝছত নি? বিয়া আনছো বালা, রবিশটা খারাপ করিস না। আব্বা, রবিশ আর খবিশ দুইটার মাঝে পার্থক্য কিতা আব্বা? রবিশ আর খবিশ অইলো, রবিশ অইলো একটা, আর খবিশ অইলো আর একটা। খবিশ অইলো যেগু দিনে রাইতে লাত খায়, ওগু অইলো খবিশ। ও যেমন তুমি আম্মার লাত খাও ওখান। ওরে বাবা রে বাবা, কারেন্টে শর্ট করি দিছে আব্বা। এখন ঘটনা অইলো আব্বা। আমার লগে খিজালতি করে। না, খিজালতি না, আমি উজালতি করিয়ার আব্বা। আব্বা, ঘটনা অইলো এটা বাদ দে, এখন কামর মাত মাত। কিতা কামর মাত আব্বা? পাসপোর্টর কিতা অইছে তোর? ও তো টাটা ফালাই দিছো আব্বা। আমার তো এখন কান্দা আইওর। আমি বিদেশ যাইতাম না, তুমি কিতা লাগি আমারে 5 ফুট আর 6 ফুট কও? এ বেটা, 6 ফুট না, 5 ফুট, 5 ফুট। না, না, আমি 5 ফুট করতাম না, আমি যাইতামও না। তে কিতা করতে তুই? আমি নি? আমি তুমাতানরে মরলে মাটি দিতাম, তুমিতাইনরে মাটি দিতাম, বা আমি মরলে তুমিতাইন আমারে মাটি দিতায়। আর বিদেশ গিয়া বাদে হকলটি বেমার অই যায়, তে চউখে দেখতাম পারি না। বিদেশ গিয়া প্রবাসী জীবন অত কষ্টর বাবা, আমি আর পারতাম না রে বাবা। কষ্ট। ওই, অনেক কষ্ট। আমি পারতাম না। আর জাগা জমিন ইগুন যে দিয়া কুয়ানি লই আইছো, ইগুন কান্তা দিতায়? জাগা জমিন তুমি কুয়াও কেনে বাবা, তুমার পেটর বেদনায়। আমার পেটর বেদনায় কুয়াইছি। আমার পেটর বেদনায় কুয়াইছিলাম। হারামজাদা, হারামজাদা, এমন লাত ফালাইমু, হেত কইলে বেটা বিদেশ গিয়া দিলে বে টেকা টুকা রুজি করিয়া। অখন কস কেনে আমি আমার পেটর বেদনায় কুয়াইছি। ইয়াল্লা, ছি, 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 নাউজুবিল্লাহ। আব্বা, মানষে কেগে হুনিলিবা আর মানষে দেখিলা, তুমি যে আমারে উড়া উড়া করিলা, শরম, মান সম্মান আমার একটা আছে। কিতা তো মান সম্মান আছে? হ্যাঁ? কিতা মান সম্মান আছে? তুমি আমার মার কাবিনর জাগা বেচছো নি? ওই। তে আমার মান সম্মান আছে। পয়লা তোর মামুইন্তে দুনিবা তোরে। হ্যাঁ। বাদে তোর নানা দুনিবা মরে। হ্যাঁ। বুঝছত নি? হয়, হয়। ও জাগাগুন ফিরাইবার লাগি। হয়, হয়, হয়। অখন রে বাবা, হুন, যে টেকাগুন দিয়া বেটাইন তো, বিচার লাগি টেকা দিছে, বিচা না কিতা কইন ইতা। হয়, হয়। ও বিচার যে টেকা দিছত, ও না গেলে বিচাও তো বেকামা যাইবো, আর পাসপোর্টও তো কইরা করতে না বেকামা যাইবো। টেকাগুন বাবা দিতাম কান থাকিয়া? টেকাগুন নি? ও। তুমি আমার মারে বেচিলিও রে বাবা, তবু আমি বিদেশ যাইতাম না। ইতা আমি পাইয়ার না, কুন্তা তারে একটা উড়া দিলাম মনে মতো আমি। আমি এগুর রাগে কইয়ার বাবা, ইতা কথা আমি কইলাম মানে না জীবনে। তুমি কিতা লাগি, আমি 100 বার কইছি আমি যাইতাম না, যে যাইতো না তার লাগি কিতা লাগি অত তেল বারো রে বাবা, আমি তো বুঝি না কিচ্ছু। তুমি যাইতে না যাইতো কে? হ্যাঁ? তুমি যাইতে না। তুমি যাওগি। আমি যাইতাম গিয়া। আমি ও বুড়া কালো বুড়া বেটা তুই ফাটাইতে বিদেশ। তুমি যাওগি, আমারে বান্ডিল বান্ডিল ফাটাইও। আমি বুড়া বেটা গিয়া ধরে তোর বান্ডিল দিতাম। ওই। জি ওই আব্বা। এ আব্বা, কিতা কররায় তুমি? ও আব্বা, ইটা কিতা? সম্মান খুয়াইলি রে বাবা, ওই এক ঘন্টা ফুরিনতে দেখিলে আর কুনুবায় একবারে লাইন মারতাম পারতাম না। লাইন তোর লাইন পালা করে মারাই। আচ্ছা, আচ্ছা, ড্যাডি, হুনো না আব্বা। এখন কথা অইলো গি আব্বা। এগু ধরে নি বড়ই ফাদই। না, এগুদি মারিও না বাবা, আমার মান সম্মান যাইবো। এখন কথা অইলো গি বাবা, আমি ওই দেখো আমার দেশরে আমি কত বালা পাই, সবুজ সোনালি। রাখ তোর দেশ, আমার হকলতা শেষ। তোমার হকলতা শেষ না বাবা, শুরু। আমার এই সোনার বাংলা, রুফলা সুফলা, সবুজ শ্যামল, সবুজ শ্যামল, মানে ওই যে কয় না নি, সোনার বাংলা, সবুজ শ্যামল, ফিরোজা রূপালী, রূপের নেই তো শেষ। ইতা আমার বাদ দিত না রে বাবা, ইতা আমার অইতো না, আমার টেকার দরকার, আমার টেকা আনিয়া দে। বাবা, দেশর গান ওগু হুনছো না নি? না, আমার দেশর দরকার নাই। ওই যে আমি দেশো থাকাইতাম, থাকতাম না তোরে। এমন সুন্দর কথা কইছে, হায় রে আমার মন মাতানু দেশ, হায় রে আমার সোনা ফলা। বন্ধ কর, বন্ধ কর তোর ক্যাসেট, বন্ধ কর। মাটি, ও মাটি দিয়া তোমারে ইয়ো করতাম বাবা। বন্ধ কর। এখন ঘটনা অইলো বাবা, আমি তো বিদেশ যাইতাম না রে বাবা। তুমি কিতা লাগি কষ্ট কররায়? তুই যাইতে নায়? না। তুই যাইতে নায়? জি না, আমি যাইতাম না ড্যাডি, আব্বু। তাই তোর মারে ফাটাইমু। আম্মারে কেনে ফাটাইতে বাবা? তোর টেকা তোর মায়ে দিবো আনিয়া। না, না, ইখান ভুল কইছো। আমার মায়ে দিতো কেনে, তুমি বেটাগু। আমি বুড়া বেটা যাইতাম নি, টেকা। তোমার বেশি শখ উঠি গেছে বাবা, তুমি বিদেশ যাইতায়। তুমি যাওগি, আমি ইতাত নাই রে বাবা, আমার এই সোনার বাংলারে আমি অনেক ভালোবাসি। আমি সোনার বাংলার পাশে আছি। তুই সোনার বাংলা, থাক তো সোনার বাংলা লইয়া। আত্মদেশাতা করিয়া, মা ফুয়া দিও মানষর ঋণ, আমি যাইয়ার গিয়া বাড়িতে। তুমি কই যাইতায়? আমি বাড়িতে বাড়িয়া যাইমু গিয়া। তুমি বাড়িতে গেলে তোমার জাগা আমি বেচি দিম বাড়ি। বেচিয়া দিলে চেষ্টা কর, আমি আর বাড়িত আইতাম না, আর এই মাইনষর কথা হুনতাম, তোর নানার গুতাও খাইতাম পারতাম না, তোর মামুর ছেঁচাও খাইতাম পারতাম না। বাবা ফুত, তুই জানোস আর তোর মা জানে আর তোর জাগা জানে বাবা। সমস্যা না, তুমি গিয়া আমারে লস করাইরায় না, তোমার অউ যে জাগাগু আছে বেচিলিম, অউ যে বিলর। বেচিলিবি, বেচিলাইস। ওই, সালাম আলাইকুম, যাওগি দেরি। যাক, আমি বিদেশ যাব না। হায় রে, হায় রে, হায় রে, আমার মন মাতানু দেশ। হায় রে, আমার সোনা ফলা মাটি, রূপ দেখে তোর কেন আমার নয়ন ভরে না। তোরে এত ভালোবাসি তবু পরাণ ভরে না। যাই গিয়া।